And we're going through Revelations chapter 2 now. Blessed is he who hears and obeys the words of this prophecy. And we are doing it in Greek. So if you want to follow on, I will say the verse numbers as much as I can, and I will just chant the Greek so that you can hear and obey, hear the words of this prophecy. We're using the received text. I think it's Stephanos 1550. Chapter 2. Τῷ ἄγγελο τῆς Ἐφεσίνης ἐκκλησίας γράψον τάδε λέγει· ὁ γράπτων τοὺς ἑπτὰ ἀστέρας ἐν τῇ δεξιᾷ αὐτοῦ, ὁ περιπατῶν ἐν μέσῳ τῶν ἑπτὰ λυχνίων τῶν χρύσων. 2. Ὁ οἶδα τὰ ἔργα σοῦ καὶ τὸν κόπον σοῦ καὶ τὴν ὑπομονὴν σοῦ, καὶ ὅτι οὐ δύνῃ βαστάσαι κακοὺς, καὶ ἐπείρασο τοὺς φασκόντας εἶναι ἀποστόλους, καὶ οὐκ αἴσῃ, καὶ εὗρες αὐτοὺς σյուδείς, καὶ ἐβάστασας καὶ ὑπομονὴν ἔχεις, καὶ διὰ τὸ ὄνομά μου οὐ κεκοπίασκας, καὶ οὐκ ἐκμήκας· ἀλλ᾽ ἔχω κατὰ σοῦ ὅτι τὴν ἀγάπην σοῦ τὴν πρώτην ἀφήκας. Μνημονεῦ οὖν πόθεν ἐκπετόχας, καὶ μετανοήσον· καὶ εἰ τὰ πρῶτα ἔργα ποιήσων ἡδ᾽ ἐμῇ ἔρχομαι σοὶ ταχῦ, καὶ κινήσω τὴν λυχνίαν σοῦ ἐκ τοῦ τόπου αὐτῆς, ἐὰν μὴ μετανοήσῃς, ἀλλὰ τοῦτο ἔχεις ὅτι μισεῖς τὰ ἔργα τῶν Νικολαϊτῶν, ἃ κἀγὼ μισῶ, ᾧ ἔχουν οὖς ἀκούσατο τί τὸ Πνεῦμα λέγει ταῖς ἐκκλησίαις· τῷ νικῶντι δώσω αὐτῷ φάγειν ἐκ τοῦ ξύλου τῆς ζωῆς, ὅ ἐστιν ἐν μέσῳ τοῦ παραδείσου τοῦ Θεοῦ. That was verse 1 to 7. And we will continue in a moment when I've dealt with my little daughter Hannah for disturbing me.